వెల్కమ్ బ్యాక్ టు మై ఛానల్ వాహిని వ్లాగ్స్. సో అందరూ ఎలా ఉన్నారు, బాగున్నారా? నేనైతే చాలా బాగున్నానండి. సో మీరందరూ కూడా బాగుండాలని నేను కోరుకుంటున్నాను. సో ఈరోజు మన వీడియో వచ్చేసి డిష్ వాషర్ పనిచేస్తుందా లేదా అనేది నేను మీకు ఒక క్లారిటీ ఇద్దాం అనుకుంటున్నాను. సో ఫస్ట్ నేను డిష్ వాషర్ని ఎందుకు కొన్నాను, ఎప్పుడు కొన్నానో అయితే నేను మీతో చెప్తాను. ఫస్ట్ నేను డిష్ వాషర్ని అయితే నేను 6 months బ్యాక్ తీసుకున్నాను. నేను యూట్యూబ్లో అలా గూగుల్లో సెర్చ్ చేశాను డిష్ వాషర్ గురించి. సో ఓకే, బెటర్ అనిపించింది నాకు, ఎందుకంటే మెయిడ్స్ రావట్లేదు ఇంట్లో, నేనైతే అసలు వాష్ చేసుకోలేను. సో ఇంకా వేరే ఆపర్చునిటీ ఏమైనా ఉందంటే నాకు ఇంకా అదే కనిపించింది అనమాట. సో అందుకని నేను అది కొనుక్కోవాలనేసి ఆలోచనతో దాని గురించి సర్చ్ చేసి IFB Neptune VX డిష్ వాషర్ అయితే నేను తీసుకున్నాను. సో అది 12 place డిష్ వాషర్ మెంబర్స్కి సరిపోతుంది అనేసి అండి. కొంచెం మెయిడ్స్ అయితే మనం టోటల్గా ఏమీ పని లేకుండా గిన్నెలు వాళ్ళకి వదిలేస్తాం రుద్దుసేమని. సో దీంట్లో ఏంటంటే కొంచెం మనం అయితే శ్రమ పడక తప్పదు. సో ఎలా శ్రమ పడాలి అంటే, గిన్నెలు ఫస్ట్ మనము ఎప్పుడైనా ఏదైనా తినేస్తాం కదా, తినేసిన తర్వాత డిషెస్ అన్నిటిని మనం కొంచెం అప్పుడే వాటర్ ట్యాప్లో వాష్ చేసేసి షింక్లో పారేసామనుకోండి, ఇంకా మనకి ఏ బాధ లేకుండా డిష్ వాషర్లో వేసేసుకోవచ్చు. సో మీరు అలా వేయకపోయినా పర్లేదు, కానీ ఎంతైనా కొంచెం నీట్గా ఉంటాయి అన్నమాట డిష్ వాషర్లో. మనం ఒక్కసారి ఏదైనా ఇప్పుడు మనం ఫుడ్ తిన్న ప్లేట్ని తీసుకెళ్ళిపోయి ట్యాప్ ఆఫ్ చేసి ఒకసారి ఇలా అనేసి మనం సింక్లో పడేసామంటే ఓకే, దట్స్ ఆల్ అనమాట. మంచిగా డిష్ వాషర్లో వేసేసుకుంటే ఇంకా పర్ఫెక్ట్గా వస్తాయి. మనం మేడ్కి అడిగితే నార్మల్ వాటర్తో అలా వాష్ చేస్తుంది. సో డిష్ వాషర్లో వేస్తే ఏమిటంటే హైజీన్గా ఉంటాయి. ఎంతైనా హాట్ వాటర్తో వాష్ చేస్తుంది కదా, సో మొత్తం క్లీన్గా హైజీన్గా ఉంటాయి. సో నాకైతే డిష్ వాషర్ బెటరా కాదా అని అంటే, నేనైతే మెయిడ్స్ దొరుకుతారు అన్ని విధాలుగా ఓకే, నేను కంఫర్ట్ అనుకుంటే వెళ్ళండి, పని వాళ్ళు దొరికితే ఓకే, యూ కెన్ గో ఫర్ ఇట్. సో ఇఫ్ నాట్, మీకు మెయిడ్స్ దొరకట్లేదు, ఇబ్బందిగా ఉంది అని అంటే, నేను బెస్ట్ అని చెప్తాను డిష్ వాషర్కి వెళ్ళమని. సో ఎందుకంటే నేను ఆల్మోస్ట్ 6 months పైనుంచి నేనైతే యూజ్ చేస్తున్నాను ఈ డిష్ వాషర్ని. నాకైతే ఓకే, పర్ఫెక్ట్ అనిపించింది మెయిడ్తో కంపేర్ చేసుకుంటే. కొనాలి అనుకుంటే ఇది ఒక క్లారిటీ అనమాట. మీకు ఫస్ట్ ఈ క్లారిటీ ఉంచుకోండి. ఏంటి, మెయిడ్స్ వస్తున్నారా, ఓకే దెన్ మెయిడ్స్తో కానిచ్చేసేయండి. సో మీకు మెయిడ్స్ రావట్లేదు, నెక్స్ట్ ఏం చేయాలి? మీరు మీరు రుద్దుకోలేకపోతున్నారు. సో వేరే ఆప్షన్ ఏంటి అని అంటే, నేను డిష్ వాషర్ అని చెప్తాను. సో వంగి రుద్దుకొని కష్టపడేదానికంటే జస్ట్ ఆ టైం వరకు వాషెస్ దాంట్లో పెట్టుకోవడం అయితే బెటర్ అని నేనైతే ఫీల్ అవుతున్నాను. సో ఇది ఈరోజు నేను మీకు చెప్దాం అనుకున్నాను. సో కాకపోతే కొంచెం డిష్ వాషర్కి అయితే కొంచెం మెయింటెనెన్స్ అయితే ఉంటుందండి. మేడ్కి నార్మల్ సోప్ మనం కొనిచ్చేసి వాళ్ళకి ఇస్తే సరిపోతుంది. సో డిష్ వాషర్కి అయితే అలా కాదు. సో టెక్నాలజీ పెరుగుతున్న కొద్దీ మనము దానికి తగ్గ అమౌంట్ అయితే మనం పే చేసుకోవాలి కదా. మెయింటెనెన్స్ అయితే డిష్ వాషర్కి కంపల్సరీ ఉంటుంది. ఈ మెయింటెనెన్స్ ఏంటంటే, ఫస్ట్ మనకి డిష్ వాషర్లో మెయిన్గా 3 products అయితే కంపల్సరీ ఉంచుకోవాలి డిష్ వాషర్ కొనుక్కున్నప్పుడు. సో మేము కొన్నప్పుడు డిష్ వాషర్ ఎంత అయిందంటే 42,000 అయింది. దాని తర్వాత మాకు అప్పుడు తెలిసింది డిష్ వాషర్ తర్వాత మన మెయింటెనెన్స్ ఎలా ఉంటుంది అనేసి. దాంట్లో మనం వేయడానికి ఇట్లా సోప్స్ ఇవి ఉండవండి, ఇట్లా టాబ్లెట్స్ ఉంటాయి. డిష్ వాషర్లో వేసే టాబ్లెట్స్ అనమాట ఇవి. IFB డిష్ వాషర్ కాబట్టి IFBవే టాబ్లెట్స్ కూడా దొరుకుతాయి అనమాట. ఇది 30 ఉంటాయి దీంట్లో టాబ్లెట్స్. దీని ప్రైస్ వచ్చేసి 800. 30 టాబ్లెట్స్ ఉంటాయి. సో నాకైతే 1 monthకి ఒక బాక్స్ సరిపోతుంది. సో ఎప్పుడైనా రిలేటివ్స్ వస్తే మాత్రం ఎక్కువ పడతాయి అనమాట. డైలీ వన్స్ అయితే నేను వేస్తాను, నాకు సరిపోతుంది. సో ఈ టాబ్లెట్స్ వేసిన తర్వాత మనం ఏం చేయాలంటే, ఈ సాల్ట్ అనేది కూడా ఒకటి ఉంటుంది డిష్ వాషర్ కంపల్సరీగా మస్ట్ అండ్ షుడ్గా ఈ సాల్ట్ అయితే మనం యూస్ చేయాలి. సో ఇది ఎందుకంటే, హార్డ్ వాటర్ ఒకవేళ హార్డ్ ఉంటే ఆ వాటర్ని సాఫ్ట్ చేస్తుంది అనమాట. సో ఈ సాల్ట్ని మనం డిష్ వాషర్లో అయితే వేయాలి. సో ఇది ఎన్ని డేస్ కంటే, నేను ఆల్మోస్ట్ 15-20 డేస్కి ఒకసారి అయితే ఇది యూజ్ చేయాల్సి వస్తుంది. ఈ సాల్ట్, దీంట్లో సాల్ట్ ఉంటుంది అనమాట, దానికి సంబంధించిన వాటర్ని సాఫ్ట్ చేసే సాల్ట్ అనమాట ఇది మనం అక్కడ డిష్ వాషర్లో మనకి ఒక సాల్ట్ బాక్స్ అని ఇస్తాడు, దాంట్లో మనం ఈ సాల్ట్ వేస్తే అది ఒక 15-20 డేస్కి అయితే ఉంటుంది. ఒకవేళ ఇది అయిపోయింది అనుకోండి, మనకు తెలియలేదంటే అది ఆటోమేటిక్గా ఇండికేషన్ ఇస్తుంది సాల్ట్ అయిపోయింది. దీని ప్రైస్ వచ్చేసి 190.
సో ఈ రెండు కాకుండా ఇంకొకటి కూడా ఉందన్నమాట డిష్ వాషర్ యూస్ చేయాలంటే. ఇదేంటంటే రిన్సైడ్ అంటారు దీన్ని ఆటో డిష్ రిన్సైడ్. ఐఎఫ్బి కంపెనీవే అన్నీ యూజ్ చేస్తున్నాను. సో ఎక్కువ కాలం మన్నాలి కదా, సో అందుకనే నేను రిన్సైడ్ ఇది దేనికి అని అంటే గిన్నెలు తలతలా మెరవడానికి అనమాట. సో అందుకనే మనం ఆ సాటిస్ఫాక్షనే వేరు ఎంతైనా. మనం డిష్ వాషర్ ఓపెన్ చేసినప్పుడు అవి తలతలా మెరుస్తూ ఉంటే నాకైతే చాలా మంచిగా అనిపిస్తుంది ఆ ఫీల్. డిష్ వాషర్కి పక్కా ఉంటుందండి. మెయింటెనెన్స్ అయితే మనకి మంత్లీ వచ్చేసి టాబ్లెట్ 800, రిన్సైడ్ నేను మీకు అమౌంట్ ఎంతో చెప్పలేదు కదా, రిన్సైడ్ ఇది వచ్చేసి 190 రూపీస్, 190 అండ్ టాబ్లెట్ 800, సాల్ట్ ఆల్సో 190. సో ఇవన్నీ క్యాలిక్యులేట్ చేసి చూసుకోండి. మంత్లీ అయితే మనకు మెయింటెనెన్స్ ఇది ఉంటుంది. పవర్ అయితే ఎక్కువ కన్సప్షన్ అయితే ఏమి ఉండదండి, నార్మల్గానే ఉంది. సాధ్యమైనంత వరకు నాకు తెలిసిన ఇన్ఫర్మేషన్ అయితే ఇచ్చాను అనుకుంటున్నాను. సో మీకు ఏమన్నా డౌట్ ఉన్నా నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో ఇది డిష్ వాషర్ ఐఎఫ్బి నెప్ట్యూన్ విఎక్స్ డిష్ వాషర్ నేను తీసుకున్నాను. సో దీని రివ్యూస్ కూడా అలా నాకు మంచిగా అనిపించాయి. సో అందుకని నేను ఇది ప్రిఫర్ చేశాను అనమాట. సో లోపల చూస్తే మనకి ఇలాగా 2 సెక్షన్స్ కనిపిస్తాయి అన్నమాట. అప్పర్ సెక్షన్ ఏమో ఇలా మొత్తం చిన్న చిన్న బౌల్స్, కర్రీ బౌల్స్, అలానే గ్లాసెస్, స్మాల్ గ్లాసెస్, బిగ్ గ్లాసెస్ అన్నీ పెట్టుకోవడానికి వీలుగా ఉంటుంది. కింద సెక్షన్ ఏమో మనం స్మాల్ ప్లేట్స్, బిగ్ ప్లేట్స్, అలా ప్లేట్స్ మన కడాయి అవి ఉంటాయి కదా, అవన్నీ పెట్టుకోవడానికి కింద సెక్షన్లో ఉంటుందన్నమాట. సో ఇలా మనకి 2 సెక్షన్స్ అనేది ఇస్తారు. సో ఇవైతే ఫ్యాన్స్ అండి. డిష్ వాషర్ లోపల ఫ్యాన్స్ ఉంటాయి, దాంట్లో నుంచే వాటర్ అనేది మనకు వస్తుందన్నమాట. వాటర్ స్ప్రేయింగ్ ఉంటుంది ఆ ఫ్యాన్స్లో నుంచి. సో ఇవైతే మనకి మెయిన్ ఇంపార్టెంట్ డిష్ వాషర్లో. సో నెక్స్ట్ ఇదైతే సాల్ట్ సెక్షన్ అండి. సాల్ట్ ఉంటుందని చెప్పాను కదా, ఆ సాల్ట్ అనేది మనం ఇక్కడ వేసుకోవాలి. వాటర్ని సాఫ్ట్ చేసే సాల్ట్ అది అక్కడ వేసుకోవాలి. నెక్స్ట్ మనకి టాబ్లెట్ వేసుకునేది ఇలా ఇక్కడ ఇస్తారనమాట. అది టాబ్లెట్ పౌచ్, దాంట్లో మనం టాబ్లెట్ వేసుకోవాలి. సో ఇది రిన్సైడ్ అనమాట. రిన్సైడ్ వేసుకోవడానికి అలా ఉంటుంది, అక్కడ మనం రిన్సైడ్ ఫిల్ చేసుకోవాలి. సో ఇవి మనకి డిష్ వాషర్లో ఉండే ప్రోగ్రామ్స్: ప్రీ వాష్, క్విక్ 30, ఎకో 50, సూపర్ 50, డైలీ, ఆటో డెలికేట్, ఆటో నార్మల్, ఆటో ఇంటెన్సివ్. ఇవి మనకి ఆప్షన్స్ ఉంటాయి. మనం మ్యాక్సిమం డైలీ ఎక్కువ సూపర్ 50 ఎక్కువ యూజ్ చేస్తూ ఉంటాం అనమాట. ప్రీ వాష్ కూడా ఎక్కువ, ప్రీ వాష్, సూపర్ 50 అండ్ డైలీ, ఈ 3 అయితే నేను ఎక్కువ యూజ్ చేస్తాను. ఎందుకంటే ప్రీ వాష్ చేసి పెట్టేసుకుంటే ఎప్పుడైనా మనం నెక్స్ట్ డే మార్నింగ్ అయినా ఎప్పుడైనా యూజ్ చేసేసుకోవచ్చు, మంచిగా ఉంటాయి అన్నమాట. సో డిషెస్ అయితే ఇలా సెట్ చేసుకోవాలి. ఫస్ట్ మొత్తం ఇలా బోర్లించి పైన సెక్షన్లో చిన్న చిన్న బౌల్స్ అన్నీ ఇలా పెట్టుకుంటాం అనమాట. సో నేను జస్ట్ నార్మల్గా వాష్ చేసి పెట్టానండి. లోపలంతా చూసారు కదా, ఇది ఇలానే ఉంటుంది. నేను జస్ట్ నార్మల్గా చెప్పాను కదా, ట్యాప్ కింద అలా పెట్టేసి పెట్టుకుంటాను నేను. ఇవన్నీ అలా పెట్టుకున్నవి. సో ఇదైతే కింద సెక్షన్. మనం ఇక్కడ గరిటెలు, ప్లేట్స్ అన్నీ ఇక్కడ పెట్టుకుంటాము. మీకు డెమో చూపిద్దామని నేను వాష్ చేయకుండా ఒక గరిటె అయితే ఇలా పెట్టేశాను. సో ఇక్కడ నేనైతే సూపర్ 60లో పెడుతున్నాను. ఇక్కడ మనకి ఇదేంటంటే లోడింగ్ అనమాట. హాఫ్ లోడా ఫుల్ లోడా అని అడుగుతుంది. నేను ఫుల్ లోడ్ పెట్టాను కాబట్టి ఫుల్ లోడ్. అది హైజీన్ అనమాట, ఎక్స్ట్రా హైజీన్ మనకు డ్రై అవటానికి బౌల్స్ మొత్తం. సో ఇది ప్లే బటన్ అనమాట, అది ఆన్ చేస్తే ప్లే అవుతుంది, మొత్తం ఆన్ అవుతుంది అనమాట డిష్ వాషర్. సో ఇక్కడ నేను మీకు మిడిల్లో ఒకసారి ఓపెన్ చేసి చూపిస్తున్నాను. హాట్ వాటర్తో వాష్ చేస్తుంది అలాగా. అది ప్రోగ్రామ్ రన్ అవుతుంది, నేను ఒకసారి మీకు చూపిద్దాం అనేసి నేను తీసి చూపించాను మీకు. సో మళ్ళీ క్లోజ్ చేసేసాను. సో ఇక్కడైతే అయిపోయిందండి డిష్ వాషర్ వాష్ చేయడం మొత్తం. సో నేను మీకు ఓపెన్ చేసి చూపిస్తాను ఎలా ఉన్నాయి బౌల్స్ అనేది. సో ఇదంతా చూసారు కదా, అలా మొత్తం నెయ్యి అదంతా ఉంది. ఇప్పుడు మొత్తం వాష్ అయిపోయింది క్లీన్గా. ఈ పాల గ్లాస్ కూడా అంతే, మొత్తం ఇందాక మిల్క్ అలా ఉంది కదా, మొత్తం ఇప్పుడు క్లీన్గా ఉంది, తలతలా మెరిసిపోతున్నాయి.
చూసారు కదా డిష్ వాషర్ ఎలా వర్క్ చేస్తుంది, ఎలా ఉంటాయి బౌల్స్ బయటకు వచ్చాక కానీ. సో ఇది ఈరోజు మన వీడియో అండి. అనుకున్న వాళ్ళు పర్చేస్ చేసుకోండి, లేదు మాకు వద్దు అనుకున్న వాళ్ళు కొనుక్కోకండి. సో ఇది జస్ట్ నా ఒపీనియన్ మాత్రమే నేను మీతో షేర్ చేసుకుంటున్నాను. సో తర్వాత కొనాలా వద్దా అనేది అంతా మీ చాయిస్ అనమాట. సో నాకు కంఫర్ట్ అనిపించింది కాబట్టి నేను ఓకే గో ఫర్ ఇట్ అని చెప్తున్నాను. సో మీకు ఓకే ఇదంతా ప్రాసెస్ కడిగి పెట్టుకోవాలి, దేని గోల్రా నాయన కడిగి పెట్టుకున్నప్పుడు మనమే రుద్దుకోవచ్చు కదా ఇదంతా అనుకుంటే మాత్రం ఓకే మీరు చేసేసుకోండి. ఎందుకంటే జస్ట్ ఆ కడిగి పెట్టడము మామూలుగా మనం గట్టిగా రుద్దటము చాలా తేడా ఉంటుందన్నమాట. సో నాకు కడిగి పెట్టుకోవడం ఓకే అంత ప్రాబ్లం అయితే అనిపించట్లేదు నాకైతే. ఓకే నాకు నేను చేసుకోగలుగుతున్నాను. సో గిన్నెలు వాష్ చేయడం అనేది నా వల్ల అయితే కాదు. సో అందుకని నేనైతే డిష్ వాషర్ని ప్రిఫర్ చేశాను. సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ వాహిని వ్లాగ్స్. థ్యాంక్ యూ ఆల్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ.